장작 위에 빙그르르 돌아가는 치킨, 벌써부터 특별해 보이는데요. 참나무 장작에 구워 기름이 쫙 빠진 이 치킨은 열량이 매우 낮은데요. 이 치킨은요, 조리법도 특별합니다. 깨끗이 손질된 닭의 뱃속에다가 쌀과 대추, 은행, 잣, 인삼, 마늘까지 건강에 좋은 재료를 가득 채워 넣어 야무지게 봉합해준 뒤 후지에 닭을 끼워 넣습니다. 그리고는요, 500도씨 이상의 참나무 장작에 1시간 이상 익혀주면 이 집만의 맛있는 치킨이 되는데요. 먹기 좋게 가위로 잘라 접시에 얹으면 드디어 완성입니다. 노릇노릇하게 익어진 게 참 맛있어 보이죠? 드디어 비밀을 파헤칠 시간! 벌써 나왔어요. 일단요, 냄새가 정말 고소하고 담백한 냄새가 나고요. 윤기 흐르는 거 보세요. 짜르르르르르 맛있겠죠? 기름기가 쫙 빠진 담백한 닭고기 한 입, 쫀득쫀득한 영양밥 한 입. 이렇게 먹다 보니 질리지도 않고 어느덧 한 마리 뚝딱이더라고요. 하지만 칼로리가 낮기 때문에요, 살찔 걱정하지 않고 마저 다 먹었습니다. 참나무의 향기가 같이 어우러지면서 굉장히 맛있는 닭고기하고요. 또 밥에다가도요, 인삼, 대추, 마늘 등 건강 재료가 가득 들어가니까 여름 보양식으로도 부족하지 않을 것 같다는 생각이 들거든요. 일단 맛과 영양 모두 다 잡은 것 같습니다. 별난 닭 맞아요.